ขี้เหล็กต้มจืดเรียบร้อย ใส่น้ำไป ใส่น้ำมะขามไปให้มันหอม เออ ตำยานางนะพี่น้อง พริกแดงยังดีเนาะ พริกแดงเนาะ มันมี เออ เนื้อหมูเนาะ น้ำเท่าจะท่วมมันบ่ ไปใส่น้ำครับ ใส่น้ำกิน ทางเราบ่ ใส่น้ำกิน น้ำหอม พอดี พอดี ต้มอีกน้ำ จุไข่ จุไข่พี่น้อง จุไข่ ยัดเข้าไปเลยพี่น้อง บ่ ไปบ้านเด้อมื้อนี้ ไป วันตรวจ เมียบ่รู้ ดีแล้ว ได้เตรียมลงมาถาม ขานไป เอาเปลือก ข้าวเบือ หอมแดงนะน้อง ใส่เข้าไปแล้วครับ ปลาแดกเหม็น น้อง จวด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 พี่น้องเลย ใส่เนื้อหมูไปแล้ว หมูสามชั้นพี่น้อง ใส่หมูสามชั้นพี่น้อง แกงขี้เหล็กใส่หมูสามชั้นพี่น้อง อีก 2 ช้อนพี่น้อง ปลาแดกเหม็น ตัวนี้เค็มบ่จ๊ะ โอ้ เค็มเลยเนี่ย โอ้ กินได้บ่เนาะบาดนี่ ปลาแดกนี่เค็มๆเลยนี่ พี่น้อง ใส่ปลาแดก 2 ช้อน ตายตาย เลือดดีมากเลยพี่น้อง ไฟเตาโบราณ ใส่เข้าไป ชูรส มาพี่น้อง แซ่บเด้อพี่น้องเด้อ แซ่บเด้อพี่น้องเด้อ แกงขี้เหล็ก กินกับข้าวเจ้าก็แซ่บ ข้าวเหนียวก็แซ่บพี่น้องเอ้ย เพราะว่าเขาใส่เนื้อหมูติดมันเข้าไปพี่น้อง เพิ่มความกลมกล่อม เพิ่มความรสชาติ แล้วมีหอมแดงพี่น้อง หอมแดงหัวใหญ่ เพิ่มความหวานเข้าไป ความหวานของหอมแดงก็กลมกล่อมเป็นธรรมชาติพี่น้อง นี่ก็สูตรแต่พ่อแต่แม่เพิ่นต้องใส่หอมแดงนี่ หอมแดงก็ปลูกเองพี่น้อง หอมแดงก็ปลูกเอง หอมแดงแล้วก็ตะไคร้ ผักอีตู่พี่น้อง ส่ำนี่แหละ บ่ต้องมากมายพี่น้อง เดี๋ยวสิเอาช้อนมาซิม เดี๋ยวซิมให้พี่น้องเบิ่งก่อน มันซิมไปมันรสชาติเป็นเด้อ เดี๋ยวเพิ่นซิมลองเบิ่งก่อนพี่น้อง มันเพิ่นว่าบ่เค็มมัน หมูพี่น้อง เนื้อหมู เนื้อหมู ซิมก่อนพี่น้อง บ่เค็มปานใดพี่น้อง เค็มหลายบ่ดีพี่น้อง โรคไต ชิมอีกเทื่อหนึ่งพี่น้อง เพื่อความชัวร์ ใส่ผักอีตู่กะแซ่บแล้วพี่น้อง หอม มันสิหอมผักอีตู่เข้ากันพี่น้อง กับหอมแดง คลิปนี้ก็แซ่บๆเหมือนกันพี่น้อง ก็บ่ได้กินเนาะพี่น้อง แกงให้พี่น้องเบิ่งเถอะพี่น้อง เจอกันกับบรรยากาศหน้าพี่น้อง บรรยากาศทั่วไปเฮา คลิปนี้ก็บ่ได้ไปเฮ็ดกิน แกงขี้เหล็กกินพี่น้อง เอา ไป คนละบ่ คนละเลย คนละกระป๋องเพิ่มเติม คนละก็ขาปรุงหลาย เดี๋ยวสิปรุงดอก